ఇంకా నేరుగా మెసుకొచ్చినాము. ఈరోజు స్నాక్స్ వచ్చి టీతో పాటు పల్లీలు పెట్టినాను. ఇంకా పల్లీలు తింటా నేరు రూమ్ కి వచ్చేసిన. అట్లే నేను ఇంట్లో చేసిన పబ్బీలు అవి కూడా కొన్ని తెచ్చుకున్నాను. ఇంకా అవి కూడా కొన్ని వేసాము. ఇంకా నైట్ అయిపోయింది, నేరుగా మెసుకొచ్చేసినాను. ఇంక ఈరోజు డిన్నర్ వచ్చి ఫస్ట్ అట్టుపండ్లు పెట్టినారు. చపాతీలకి ఏదో కూర పెట్టినారు. మనకి చపాతీలు తినముద్దే అసలు. ఇంకట్లే వైట్ రైస్ లేక రసం పెట్టారు. రసము పెరుగన్నము వైట్ రైస్ 3 రోజులు ఉండేది. ఇంకట్లే బాదం పాలు పెట్టినారు. రైస్ వచ్చి సాంబార్ రైస్ పెట్టినారు. బిస్మిల్లాబాద్ అయిపోయింది. ఇంకా మళ్ళీ పోయి వచ్చింటే పెట్టుకొని అట్లే బాదం పాలు ఉంటే ఒక గ్లాస్ బాదం పాలు పట్టుకొని వచ్చేసినాము. ఈరోజు డిన్నర్ బిస్మిల్లాబాద్ అయితే పర్లా బానే ఉంది. స్టేబుల్స్ ఉంటారా బిస్మిల్లాబాద్ లో సరిగ్గా ఉడకలా. ఇంకటే బాదం పాలు ఒక గ్లాస్ తాగేసి ఇంక నేరు రూమ్ కి వచ్చేసినాము. ఇందాక వచ్చిన మన ఆర్డర్ స్నాప్డీల్ లో చెప్పులు పెట్టినామని చెప్పినా కదా, ఇంకా అన్బాక్సింగ్ చేసినాము. డ్యామేజ్ పీసులు వచ్చినాయి. 2 చెప్పుల మీద డ్యామేజ్ ఉంది, ఒక చెప్పుకు కాదు, మొత్తం బొక్కలు పడిపోయినాయి. ఇంకా ఏం చేయలేం కదా, ఇంకా రీప్లేస్మెంట్ పెట్టేసిన. ఈ చెప్పులు వెళ్ళి కొత్త చెప్పులు వస్తాయని. ఇవి వచ్చేదానికే వారం పట్టింది. ఇంకా రీప్లేస్మెంట్ పెడితే ఇంకా నెక్స్ట్ వారం పడతాయేమో. ఇంకేడు చూడమో స్నాక్స్ తెచ్చినా మనం కవర్ లేపేసినారు మా వాళ్ళు. సరే ఉంటాయి అయితే గుడ్ నైట్.